วัสดีครับพี่น้องครับ เสียงดังอืดอืด อ้าย ป๋าแจ็คฉลองลูกเมียมาอยู่ พอดีแม่บ้านกับเจ๊สุดามาอยู่ครับ เจ๊สุดากับมุกดาหารกับแม่บ้านเพิ่น เอ้า น้องมา มื้อนี้ครับ มีเมนูพิเศษเลยมาสู่พี่น้องกินครับ มี มาเฮ็ด สิว่าใด สุกี้ ชาบู หรือแนวใด หม่าล่า มีซอสหม่าล่า พอดีมีซอสหม่าล่าครับ รีวิวกันหน่อยเลย ครับ มีซอสหม่าล่ายี่ห้อหนึ่งครับ ต้องเข้าได้แล้ว ต้องเข้าได้แล้ว เสียงอืดๆ มากินนำกันเด้อพี่น้องเด้อ ก่อนเริ่ม EP นี้ครับ ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้หลายๆ นะครับ อยู่เฮือนผู้เดียวครับ วันนี้อยู่บ้านผู้เดียวเลยครับ ใส่หม่าล่าลงไป มักเผ็ดใส่หลายครับ มักพอดีก็ใส่เอา ส่วนน้ำจิ้มวันนี้ น้ำจิ้มกวางตุ้งพริกกะเหรี่ยงยี่ห้อหนึ่งครับ ถูกใจ ฉลอง ฉลองลูกเมียมาอยู่ โอ้ย ดังปุ๊บ อย่าลืมนะครับ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ เป็นกำลังใจให้ป๋าแจ็คแซ่บเสยกับแซ่บเสยออฟฟิเชียลด้วยนะครับ มากินนำกันนะพี่น้องเด้อ โอ้ย คักขนาดนี้ โอ้ย เห็นอยู่บ่ครับ เอา เคลื่อนอีกจังน้อย เอา เอ้ย บ่แม่นบ่จัดได้ คือจัดแล้วครับ จัดแล้ว อ่ะ มาพี่น้อง จัดใหม่ได้แล้วครับ จัดมุมกล้องใหม่ อยากให้พี่น้องเห็นชัดๆ พี่น้อง อ๋อ หอมหม่าล่า หอมหม่าล่าห่วยๆ หอมหม่าล่าห่วยๆ เลยครับ โอ้ย น้ำซุปหม่าล่าครับ น้ำซุปหม่าล่า วันนี้มีสุกี้ มีชาบู สู่พี่น้องกินนำกันนะครับ มาเด้อ มาเด้อพี่น้องเอ้ย โอ้ย เอาผู้เดียวเลยวันนี้ เอาผู้เดียวเลย อยู่บ้านผู้เดียวครับ ฉลอง ฉลองโสดวันนี้ สบายนาง เพิ่นเอาให้ โอ้ย เห็ดหูหนูขาว โอ้ ฉีกพร้อม จับเอาเลย นะครับ เห็ดหูหนูขาว โอ้ ฉีกสักหน่อยเป็นไร กินผู้เดียวเฮ็ดหยังก็ได้ตัวเนาะ ใช้มือนะครับพี่น้อง ลง เอาหมึกก็มี เน้นหมูครับ วันนี้เน้นหมูครับ วันนี้เน้นหมู เพิ่มจักหน่อยหน่อย เผื่อฮ้อนไวขึ้น อ๋อ หอมห่วยๆ หอมห่วยๆ มา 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 มาครับพี่น้อง มา กดไลค์ กดแชร์ กดติดตามหลายๆ นะครับ วันนี้มากินชาบูหมูกระทะครับ หม่าล่ากับป๋าแจ็ค กินนำกันครับพี่น้อง โอ้ย เอาลง เอาลงคักๆ เลย ฝนนะครับพี่น้อง ฝนนะครับ บรรยากาศ อากาศเริ่มหนาวครับ ช่วงนี้สกลนครอากาศเริ่มหนาวแล้ว ซิมดูหา ซิมจากสบายนางก่อนเลยครับ มาครับพี่น้องลงมือ ลงมือ ลงมือ คักคัก เผ็ดจ้าน หม่าล่าแฮงคุณน่ะ โอ้ย ฮ้อนขึ้น มา มา มาครับพี่น้อง มา ฮ้อน ฮ้อน บ่ได้จัดสู่พี่น้องกินแต่เหิงครับ ซุปอุ่นๆ หม่าล่าจัดจ้าน อ้าว นะครับ อาหารชายโสด จัดจ้านครับ หอมหม่าล่า ป๋าแจ็คมักสุกคัก ป๋าแจ็คมักสุกคัก ต้องเอาสุกๆ มาแล้วครับพี่น้องครับ ภูมิใจ ขาดเลยบ่ได้ ต้องมีเส้นสักหน่อย เป็นแป้ง เป็นแป้ง ต้องใส่เส้นสักหน่อยนึง ใส่เส้นนะครับ ประมาณนั้น มา มา พี่น้องมา มาเด้อครับ สู่ทาง อากาศหนาวๆ แบบนี้ครับ อากาศเริ่มเย็นแบบนี้ จะจ้อยต้องเมนูนี้เท่านั้น ฮอต หมูเน้นๆ หมูเน้นๆ สะใจ ยัดๆ จุกๆ คนเดียว ปลาหมึก หนวดหมึกก็คือตอนใหญ่ขนาดคุณนะ ฮ้อนๆ ขอเป่าจักหน่อย แมงขี้ควายตกดังปักนึง น้ำจิ้มกับเผ็ด เผ็ด เผ็ดหวานนะครับ น้ำจิ้มพริกกะเหรี่ยงยี่ห้อนึง ซุปหม่าล่าครับ ถึง ตอนนี้ต้มเส้นไปนำอยู่ครับ ขอใส่ถ้วยใหญ่แล้วกินบ่ทัน เริ่มฮ้อน เดี๋ยวเปื่อย เดี๋ยวเปื่อย โอ้ย เอ้ย นะ หนึ่งถ้วยใหญ่ หนึ่งถ้วยใหญ่ โอ้ย มาเด้อ มาเด้อครับ ต้องใช้ถ้วยแล้ว เพราะว่าอยากให้เส้นบ่เละ อยากให้มันสุกพอดี ให้สุกจักหน่อย ฮ้อน ด่าอื้อ ครับ ให้พี่น้องเอ้ย ชาบูใส่เส้น สุดท้ายเป็นสิแม่นต้มมาม่าสิบอก เอาละ ชาบู ชาบู ชาบูหม่าล่านะครับพี่น้องครับ สาหร่ายวากาเมะ สาหร่าย เอาความนัว ความฟิน ยาวจักหน่อยเด้อพี่น้องเด้อ คลิปนี่ สันสไลด์ แดะลงไป สันกลมสไลด์ แดะลงไป กินผู้เดียวเฮ็ดหยังก็ได้มื้อนี้ บ่ได้กินเหิงคักขนาด แซ่บคักขนาด ขอเป่าได้ ฮ้อนได้ มันฮ้อนต้องเป่าได้ สันกลม เหงื่อไหลไคลย้อย ขี้มูกก็ไหล ขี้มูกก็ย้อย แซ่บ หนาวๆ แบบนี้ครับ อากาศเริ่มเย็นแบบนี้ ต้องเมนูนี้เท่านั้นครับพี่น้อง น้ำจิ้มกะเถิงเผ็ดจัดจ้าน เผ็ดหวานจัดจ้าน น้ำซุปปลาร้า แมงขี้ควายกะบินมาตกใส่ลาบ อยากกินนำ เป็นเส้นใหญ่ยี่ห้อหนึ่งครับ เส้นเกาหลี เส้นเกาหลี เส้นโอเลนเดียน โอเลนโด โอหยังนี่ละ ควันท่วมหน้า เส้นกำลังพอดีแซ่บเลย หลุดนะครับ เป็นแผ่นเลย เป็นแผ่นเลย ให้พี่น้องไปเห็นนำที่ไหนเด้นะ มาเด้อ มาอยากนำ เต็มปากเต็มคำ ฟิน คักขนาดครับ นี่ เอาลงอีกเลย กินคนเดียวเนาะ คุณอาพี่น้อง โอ้ย แซ่บ แซ่บครับ คุณอา เต็มหม้อห้วย เอ้า ครับ กินต่อแน่นอนครับ บ่ คือนั่งกินผู้เดียว นั่งกินไปเรื่อยๆ ครับ แล้วก็เอนจอยกับตัวเองครับ เพราะว่ามื้อนี้อยู่ผู้เดียวแล้วครับ เอาเป็นว่าก่อนจากกันไป EP นี้ครับ อย่าลืมพี่น้องฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์นะครับ เป็นกำลังใจให้ป๋าแจ็คแซ่บเสยกับแซ่บเสยออฟฟิเชียลนำครับ แล้วก็ใกล้สิ้นปีคืนนี้ครับ ทีมงานเมียจนก็สิเริ่มมีอีเวนต์เข้ามาครับ สิเริ่มมีกิจกรรม พาพี่น้องไปเฮ็ดครับ พาพี่น้องไปเล่น พาพี่น้องไปเบิ่งครับ หรือว่าสิพาพี่น้องไปกินนำกันครับ ก็กดติดตามอีก สิกินอีกอยู่ กดติดตามไว้ครับ เพื่อสิบ่พลาดคลิปต่อไปนะครับพี่น้องครับ แล้วก็ขอบคุณหลายๆ ทุกยอดวิว ทุกยอดคลิป ทุกยอดคอมเมนต์ครับ ที่คอมเมนต์กันเข้ามา ทุกยอดวิว ทุกยอดไลค์ครับ ขอบคุณหลายๆ ครับ เป็นกำลังใจให้ป๋าแจ็คมีแฮงใจครับ เฮ็ดคลิปต่อไป สำหรับ EP นี้ จากพี่น้องไปส่ำนี้นะครับพี่น้องครับ เพราะว่าเดี๋ยวสิขอนั่งกินต่อหลังไมค์อีกจักหน่อยนะครับ ขอบคุณหลายๆ ครับพี่น้องครับ สวัสดีครับ มาพบมาพ้อกัน EP หน้าครับผม บ๊ายบาย